同男朋友落雨拍拖呢个画面，我想象过好多次噶啦。我系你家姐嘅男朋友，姐夫。你叫我姐夫，得闲揾我。你同书我嚟，停止。如果你同咗佢讲嘅话，你哋而家就一齐咗啦。吓，天无佢，公司长，天无发生意外，为咗边个啊？公开对我哋有咩好处先得噶？喺公司拍拖都系烦。关你啊！贷款专家康业金融科技呈牵社内新春结局篇，听晚9:30 ，Feel TV。